오가피 와 냄새 오가피 아니 그거 어디 갔어 주름 엄마가 뜯었어? 여기 그게 주름나무야? 응 주름나무 저건 또 뭘 저렇게 또 많이 금방 해놨어 우와 이게 그게 뭐야? 오가피 오가피 시원해 시원해 너 가스 질려 어 이건 이게 다 오가피야? 응 다 오가피고 이것도 오가피 먹혔는데 그냥 또 삶아서 묻혀서 그냥 이거는 삶아가지고 그냥 넓을거야 응 아 우리집이 앞에 있는거? 우리집이 앞에 있는거? 오가피